দর্শক, আসসালামু আলাইকুম। সিলেট ভিউ সরাসরি সম্প্রচারো আপনারারে স্বাগতম জানাইরাম। আমরা এখন আছি সিলেট শহরর এয়ারপোর্ট রোডো। এয়ারপোর্ট রোডো বলতে কুন জাগা তাও আমরা আপনারারে কইয়া দিরাম। কোম্পানীগঞ্জ এবং এই যে গোয়াইনঘাট কিংবা সালুটিকর থাকি যে সড়কটা আইয়া সিলেটর এয়ারপোর্টর সড়কর লগে সংযুক্ত অইছে, অউ সড়কর পয়েন্টো। কেনে কিতার লাগি তাও আপনারারে কইরাম। আপনারা কইছইন যে ক্যাপশন, আপনারা দেখছইন যে চলছে অভিযান। আসলে একটা অভিযান চলের, আনসার ব্যাটালিয়ন, বাংলাদেশ পুলিশ এবং ম্যাজিস্ট্রেটের উপস্থিতিতে কিন্তু আসলে ইনো একটা অভিযান চলের এবং আপনারা দেখতা পাররা একটা ট্রাক আছে। এই ট্রাকর মাঝে আসলে অবৈধভাবে যে কোম্পানীগঞ্জ থাকি যে পাথর উত্তোলন করা হয়, এই পাথর বহনকারী এই গাড়ি এবং অতার লাগি ইনোর মাঝে আপনার এই যে চেকপোস্ট বওয়ানি অইছে এবং চেক করা অর যে আসলে এই পাথরটা অবৈধভাবে উত্তোলন করা কি না। আমরা আপনারারে এটা সরাসরি দেখানির চেষ্টা কররাম। আমরার লগে যে বা যারা আছইন, আমরার লাইভটা শেয়ার দিবা, আমরার লগে থাকবা এবং কমেন্টর মাধ্যমে জানাইবা আপনারা কে কুনখান থাকি দেখরা। আমরা যদিও আপনারারে দেখানির চেষ্টা কররাম যে একটা আসলে বড় ডিস্ট্রিক্ট গাড়ি, পুরা গাড়িটাও লোড। আর যতটুক আমরা জানছি কিংবা খবর পাইছি যে আসলে কোম্পানীগঞ্জ, ভোলাগঞ্জ যে আসলে যে অবৈধভাবে যে পাথর উত্তোলন করা হয়, অউ পাথরগুলা এইসব গাড়িয়ে কিন্তু আসলে বহন করা হয়। অতার লাগি আমরা দেখরাম যে আসলে এই যে ম্যাজিস্ট্রেটর উপস্থিতিতে এবং বাংলাদেশ পুলিশ এবং আনসার ব্যাটালিয়নের উপস্থিতিতে কিন্তু আসলে গাড়িটা এখন আনলোড করা অইবো এবং গাড়ি থাকি মালগুলা আনলোড করিয়া করা অইবো। আমরা আসলে আসলে আপনারা দেখরা যে আসলে এই গাড়ির মাঝে পাথর থাকতে পারে কিংবা বালু থাকতে পারে, অবৈধভাবে যেগুলা উত্তোলন করা অইছে। আপনারা জানেন যে বাংলাদেশ সরকারের কিন্তু আসলে নিষেধ, বাংলাদেশ সরকারেরও নিষেধ যে কোম্পানীগঞ্জ, বিছনাকান্দি, বাংলাদেশর যতটা পাথর কোয়ারি আছে সিলেটর, কোনো পাথর কোয়ারি থাকি যে পাথর উত্তোলন করা অইতো না। আমরা দেখরাম যে এখন আসলে কিন্তু পাথরগুলা আনলোড করা অর এবং বড় বড় বোল্ডারগুলারে কিন্তু আসলে আপনারা দেখা যায় ইটায় ইটায় গাড়ি থাকি ফালানি অর এবং কি এই সব মালগুলা কিন্তু আসলে অবৈধভাবে তোলা এবং এগুলা অবৈধ বলে আসলে এগুলারে গাড়ি থাকি নামানি অর, আনলোড করা অর। আমরা আপনারারে এটা সরাসরি দেখানির চেষ্টা কররাম। আমরা কুনানো আছি তাও আমরা আপনারারে আগে কইছি, এয়ারপোর্ট রোডো, সিলেটর এয়ারপোর্ট রোডো কোম্পানীগঞ্জ থাকি যে সড়কটা আইয়া সিলেটর এয়ারপোর্ট রোডর লগে সংযুক্ত অইছে, অউ সড়কর ঠিক পয়েন্ট এবং একটা গাড়ি আপনারা দেখতা পাররা, ডিস্ট্রিক্ট গাড়ি, এগু বাংলাদেশর বিভিন্ন জাগাত যায়, 10 চাক্কার গাড়ি যেটারে করা, 10 চাক্কার ডিস্ট্রিক্ট ট্রাক যেটা, অউ ট্রাক আনলোড করা অর। আমরা আপনারা দেখেন এবং দেখতা পাররা আপনারা আসলে কি বড় বড়, কি সাইজর এক পাথর আইন কিন্তু আসলে গাড়ির। আমরা আপনারারে এটা সরাসরি দেখানির চেষ্টা কররাম এবং আপনারা দেখতা পাররা। আমরা আপনারারে কইয়া রাখতাম চাইরাম যে আসলে বাংলাদেশ সরকারে প্রায় দীর্ঘদিন থাকি কিন্তু আসলে কোম্পানীগঞ্জ, বিছনাকান্দি, জাফলং, তারপরে যে আরো যত পাথর উত্তোলন করার লাগি কোয়ারি আছে, সব কোয়ারি কিন্তু আসলে বন্ধ। কিন্তু এই পাথরগুলা কিন্তু আসলে যে সাদা পাথর থাকি যে লোড করা পাথরগুলা, এইগুলা অইতো পারে। অতার লাগি এই পাথরগুলারে আসলে আনলোড করা অর এবং গাড়িরে, পুরা গাড়ি সিজ করা অইবো এবং আমরা আপনারারে দেখানির চেষ্টা করবো। দর্শক, তো যেটা কওয়াত আছলাম আর কি যে অউ আছিল আর কি আমরার কাছে যে সিলেটর এয়ারপোর্ট রোডর যে অভিযান চলের, অবৈধ বালু পাথর কিংবা অবৈধ গাড়ির যে অভিযানটা চলের, ম্যাজিস্ট্রেটর নেতৃত্বে যে অভিযান চলের, অভিযানর ওটাউ আছিল আমরার কাছে সর্বশেষ খবর। আপনারা দেখতা পাররা যে আসলে গাড়িটা কিন্তু আনলোড করা অর এবং পুরাটা গাড়ি আনলোড করা অইবো। এবং এই গাড়িটা কিন্তু আসলে একটা ডিস্ট্রিক্ট গাড়ি, একটা ডিস্ট্রিক্ট গাড়ি, এটা বাংলাদেশর বিভিন্ন জেলাত যায় এবং এই গাড়িটা কিন্তু আসলে 10 চাক্কার। তো দর্শক, যেমনটা কইছিলাম যে অউ আছিল আমরার গেছে সিলেটর এয়ারপোর্ট সড়ক থাকি, এয়ারপোর্ট রোডর সর্বশেষ খবর। পরবর্তীতে আবারও কোনো না কোনো খবর লই আপনারার লগে সংযুক্ত অইমু। অত সময় আপনারা ভালা থাকইন, সুস্থ থাকইন, সিলেট ভিউর লগেউ থাকইন। আল্লাহ হাফিজ।